여기를 들리고 싶었는데 주말에 다 쉬더라고. 오늘밖에 안 돼. 너무 가까이 오잖아. 삼세양. 갖고 주면 먹으려나? 먹는다. 우와, 바다 먹냐? 목적지가 오른쪽에 있어. 눈 알 크기가 작아 보여서. 팔에 끼는 걸 찾는 거야? 아니, 그냥 이렇게 길게 면처럼 생긴. 이거 쪽팔리니까 하나만 사서 너가 들고 다녀. 색 하나 골라. 플로팅 누들. 저기 막 안에 차 들어가 있다. Fear of God, the California. 보여가 없으면 이거? GF 표시가 있지. 그거 프렌드랑 먹으라. 컵도 안 만들어주고. 갑니다. 하와이. 남기고 가야. 다시. 바다 거북을 살리기 위한. 아, 그만. 그만 살려. 너무 많이 구하랬어. 다 찼네. 있어? 응. 지금 어디에 계신가요? 확 가까이 가봐. 거의 닭이야. 야, 여기 잔디가 깨끗해서 되게 이쁘게 나온다. 지금 거북이 보러 가는 오, 거야. 진짜 거북이야. 이거. 바위같이 생겨가지고. 우와. 그래, 똥덩어리네. 그 사람 당연한다. 우와, 거북이한테 얼마나 떨어져 있어야 돼, 원래? 그냥 저렇게 접근하면. 광각이 좋다.
지금 렌트카가 좋아. 음악 다운 안 받아도 돼. BGM 맛집. 우와. 그러니까 이번엔 소고기 먹을까? 응, 좋아. 태국 참치를 꽃게라고 해서 이런 이것저것 해서 섞어서 먹는 거. 뭔가 위에 바삭바삭한 것도 참깨 같은데 엄청 딱딱하지. 맛있어. 근데 여기가 일식집인 거야? 다 맛있다. 저 여자도 사진 진심이에요. 뭐야? 맛있다. 밑에 게 쉬어서 맛있네. 치즈 맛있는데? 아니 왜 가라앉지? 당연히 가라앉지 무거우면. 카케이션. 아, 대단한 없습니다. Water, coffee this morning? Yeah, Okay, I'll be right thank you. 겐지 안 겐지 어떻게 알아? 안개는 좀 수분기가 있는 그런 느낌이 있어야 되는데 지금 그렇지가 않잖아. 그래? Yes. 부풀어 오는 과자. 빵빵해졌어. Couple hard. There you go. 아, Alright, so anywhere past this point, you're gonna be in that, okay? You Okay. do not have to touch it till you get back down to this level. 오케이. Go ahead and put your car back into drive. 구름 위를 달리고 있어. 우와. 멋진데? 선셋을 본 소감은 어떤가요? 죽이네요. 힘들지만 올라오고 보람이 있어요.
Yes, I'm ready. You ready for cup ramen? Yes. Cup noodle. Shin ramen black. Black. 우리 온수를 잘 보관했을 수 있을지. 연기 난다. 나? 김 나. 오. 김 난다. 야, 한 대. 불. 됐어. 좀 익힌 다음에 먹으세요. 마우나케야. 쏟아지는 별들을 보니 어떤가요? 와, 너무 멋지다. 우와, 별이 끌려와.